各位聽眾，歡迎咱，我這哎是袂見換色啊喂！歡迎到嚟收聽邊咧好見嘅節目，這個禮拜咧，我欲講嘅話題呢是，哎喲，欸，這咱來該講新嘅，咱就欲講啊，上帝嘅 introduction 嗬。啊，按怎講啊？歡迎是上帝按怎講啊？いらっしゃいませ。啊，薩瓦迪卡，歡迎啦！邊年學嘅人拍薩瓦迪拍卡上帝。欸，什麼十秒講？我就久無講啊。你好勢無啦，阿 John？啊，你歡喜轉，你歡喜轉轉馬來西亞了？啊對，嘛卡豆嘅嘛卡，教嘅夾笑夾皮啊卡夾笑。ทักทายละนะ 哎喲，你無驚得罪啥人啊？伊人來揣你啊！唔要緊，啥人是咱內邊的嘛卡。我講這個你講，個你做共和的個呢伊。啊，然後個咱介紹咱特別嘉賓，特別嘉賓呢，咱 expert 佇 Clubhouse 特別特別嘉賓只一人個喎，見啊，這到底咱個 Clubhouse，哎，毋是 Clubhouse，這 Google Meet 有嘢是啊，老焦英國中，歡迎。 Hi，大家好。有個老焦奧迪都，我毋知講奧迪都半。 Hello，大家好。啊，了閣有咱的韓國的校長，韓國。 Hello。韓國的校長頭擺無看著伊目睭，無看著伊遐就伊的翁公啊，未伊未你 camera 袂較懸的吼。而家我阿肯係去了，我阿妹你拍皮卡哦，特別我未看到你面啊，你頭毛 set 呢水，我規暝我是看到你遐，哈，你頭毛 set 呢水，特別規暝我看到伊那款呢。對啊，哈，你來揣伊嘛，伊遐。了了，來，閣知道對，你看，了啊，閣有人的 auntie 阿韓，歡迎 auntie 阿韓。夠了。阿韓就阿韓阿韓就是俾 auntie，你就是俾 auntie 去。啊，你無來啦，你無來事大嘛？你就是無來咯，毋知講事咯。哦。啊，OK OK，了閣有人的啊啊啊啊啊三拉沙阿姊。哎呦，阿 John，對，所以是阿姊，我是 auntie。阿 John 咧了解，我去拍拖。哦，哎呦，曬命曬命人哋。哎呀，講啊，人去拍拖啦，篤槍啊咧。OK，了閣有人的啊，舊講舊講家己爽的啊誒豆嘅咯。歡迎豆嘅，嚇，靠啊！歡迎豆嘅，clap clap。了是閣有人的啊，曉樂個曉樂歡迎，曉樂來呢，曉樂來呢，久的就無無無出聲，無無就無 introduce。曉樂歡，欸，按怎你黃色的你？開 camera。按怎你黃色的你 camera？ Something's wrong。哦，故意搞數數，你係人講虎曉黃色。失敗。你食啥人講虎咧？你個咱個這個不是來隻久的嘛？吉利歡迎吉利，唔知有佇困起吼吉利。曉樂，安呢好的名，後面是我無見啊。曉樂，曉樂細細漢，曉樂食久咧，伊真正食久咧。會記我應該掉曉樂是講伊媽會轉來的。哦呀！啊，that one 哈，這是一間伊到底伊 re re return 啊，return to PGH 嘅曉樂。然後又經一個 alias 啊，你經一個 middle name alias。英國用英國樂名嘅，我名嘅英國樂啊，英國樂，英國英國樂。啊，嗱嗱嗱，出來啊，出來啊，英國機啦，英國機，英國機。啊，我這個啊曉樂出來，曉樂出現啦，閣無穿衫吼，講曉樂未怪叫曉樂，你是夠食絲名，了閣有閣有 Clubhouse 上邊咱個上帝 expert 來咧，講上帝 expert 是怎啊？啊，咱個有貴肯生，咱啊啊保險店歡迎，唔知有佇個保險店。สวัสดีค่ะ สวัสดีครับแล้วก็歡迎ไมโลออนะครับสวัสดีครับ สวัสดีครับ 你講卡啦，亂了，วังคับลูกค้าแล้วก็เอออ่าอ่า這個比賽講ครับสวัสดีครับ สวัสดีค่ะ 哈，這個我上帝嘛，到個大人，所以有講要講上話啊ครับแล้ว是閣有啊閣有這個啊啊少年，細漢的細漢的歡迎細漢的。要講什麼？我是講卡哦，未曉。你是講卡，你咪食食有卡啊？薩瓦迪卡。啊，袂使食卡，食卡啊肥吼。所以閣有人係個石西嘛卡，歡迎。 สวัสดีครับพรจิวไซครับคุณพี่นันครับ 哦，欲去看พร的時就石西啦，欲去睏的時就。 ไม่ไม่คุณพี่นังคุณจีน 哈普吉啊！ คุณจีนคุณพี่นันครับ 哇，去ครับ啦，去去ครับ。แล้ว個有個人嘅expert 上帝 expert Bangkok expert 個另外一間是冠超嘛ครับ สวัสดีค่ะเป็นไงบ้างสบายดีไหมชื่อคุณชิวนะคะ เจจิวเจจิวครับเจจิวสบายดีไหมครับ สบายจ้า แล้ว個人嘅啊啊九十น้อง สวัสดีค่ะ เก้าสามสองสอง 九三สอง九三สอง九三สอง 932 932 God 啊九來三九來三十สอง啊 Oh my god！咱九九三二四九九九九十 932 Oh my god！你等我講九三二呢，我講932，我講九三二，九三สอง 九三สอง係九三สอง個歡迎歡迎，你有時話伊名是幾好聽，係什麼名？九三สอง，九三叫我姓名，係姓名。誒，咱大家講咧就係就 alias 當 game，成日就話英國樂啊，英國樂加九三สอง啊。哎呀，就是話啦。OK，來來九九三สอง，上帝只要緊的這問題，咱佇細細細漢的時候，我感覺著細漢就講到出國啊，毋是去新加坡，就是去啊綠島吧，毋是去綠島吧，就是去上帝。檳城的人出國就是去合仔性的啦，合仔都是頭一個國的。合合頭一刀就是無啊，去新加坡。檳城人無叫合仔，檳城叫合仔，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 合仔。福建話是叫合仔。什麼意思？對，合仔。欸，按怎寫啊？合仔叫雞，會使去上帝叫雞。OK OK OK，first impression，first first impression。雞蛋啊！哦，無去雞蛋是較換較換較有 develop，頂到是是行過無行哈 border。了啊，頂到我去是無去雞蛋我才見的呢，伊個伊無愈較 develop 呢，所以伊個攤甲了是到佇咧土喏，expose 土落雨時啊，淡淡一空一窟甲了會抓到欲死啊，雨時真濟，我就無是較去的。合仔無相哦，我每人看，人講到上帝，人的 first impression 啥物，講話你會想到啥物 word of association，我講到上帝，你頭一句話啥物，應該點講？ Backpackers。 OK，對，啊福建話咧，不要講 Backpacker 毋知啊，無鐳的紅毛人，少年紅毛人。啊啊啊！我弟弟。 Go Go Boys。哦，Go Go Boys，哎啊，好的，阿龍。扎都扎。啊，係咪？扎都扎。扎都扎。扎都扎。係咪咧？我我巴剎嚟，巴剎嚟。一個一個 market 來賣賣十個手工的物件，我真正喜歡去彼邊。哦，OK OK，阿漢。冬陰。啊，阿三拉沙。 Thailand 的雞。他你是講煎雞還是叫雞雞？哦，OK OK，甲我想本想，了啊，袂使講歹查某啦，可憐大查某啦。係啦，有情嘅，有情嘅，做工的查某，做工的查某，做工的查某。無咱咱未死的查某，欸，其實咱咱福建話是頂到是講是講歹查某的，咱佢做雞是講歹查某嚇。特別是做咩事歹咧？是大波歹嚇。了個大波歹，大波歹個對，叫查某啊啊豆家咧。哇！啊，本是冬陰咯。我講咱咱這個人是叫布魯，做布魯。布魯布布魯個無必布魯個是會跳舞的，布魯個跳舞的，一直會跳舞的。叫都叫 B R O 的哦。有早古人叫八哥個。 B 啊，八哥八哥。八哥 B R O。八哥 B R O 啥物？B R O 啥物？八查某來。八哥是 surf bar girl。PRO 是哦 public ，bar relation girl。 Bar girl。 OK。對對。嘛是嘛是上個人當今的人叫 escort 爾咯，but it's just a term for that generation 啊。 OK，等等。 GRO 當今叫 Guest Relations Officer。 GRO。 GRO 啦，大媽都講係阿蕉。啊，阿蕉講 PRO 啊。 public 嘅 Public Relation Officer PRO。哦，OK OK。我見打打包本是會使做這個 PRO 本嘅，啊，會使。較濟人揣嘅嚇。對對，但我會聽會聽豆家講豆家你 word of association 啥物上帝？同音咯。哦，同音本，OK OK。了啊啊，這個你曉樂。上到是中國娃娃。嚇？一是一個月大你 band 來，你跳過來啊，你等到跳地。哦，band 來，哦，上地 band。跳過來，係咧。 OK OK。了，吉利有對哦，吉利吉利，吉利，knock knock，無。了個有人去到對 clubhouse 入邊呢，clubhouse 誒為啊半點店，上地是上點咩？頭一個字，頭一個物件。合仔的夫妻糖。合仔的薰雞糖啊！夫妻夫妻。哦，夫妻糖。哦，OK，了啊，買咗哦，咪咗哦。 Plastic surgery 就講啊。哦，Q 面。啊，Q 面啦。嚇！哦。 Cheap surgery 啊，小細漢呢？若是細漢點聲，你問我就想著龍婆，但若當今你問我就是想著較台。頭頭一個啥物頭啥物婆？龍婆龍婆就是彼個阿贊阿贊，彼個師傅。啊，係啥師傅？彼個彼個龍婆托，彼個拜尪公。龍婆，哦，彼個拜尪公的哈。真係嘛？三寶啊，三寶。今你問我就是想著較台。拍拖啊，當然想著。啊，無較台就是阿阿官阿官。boy。哦，係咪啫？你講我無咪明一字，我聽是較對咩？較台嘛，彼咱叫哈。較台啊。較較台。較台啊。特別大聲對袂使講嘢，予人拍的。是 derogative derogatory 嚇，你想？嗱，they can only themselves 啦，你免講嘢。哦，伊真錯的嘛。意思是啥物意思？ Shemale shemale shemale。較台就是查某型。阿官啦，阿官。阿官啊，阿官。哦哦。嘛 shemale 啊，shemale。 Transvestite。 Trans 誒，佢佢啊啊！這個做啥 KATOEY，我上掉頭一個是閃食。閃食，OK OK。啊，阿蕉，客棧。馬莎，馬莎，นวดนวดนวด 馬莎นวด OK แล้ว啊啊931 932，932，呢隻爽是按怎來？兩是一條，兩是一，兩雙一雙是雙嗰種。哦，雙哦雙，啥一雙誒，喏是一雙咧，喏。對對，因為樣有隻隻物件本是咧唐人咧 Sinitic roots 咁樣，都雙就是一雙嘅意思。932，932。我想到佢哋是咪 Tiger Show？哦，Tiger Show 食冰棒係啊。誒，都在都在特別是 Tiger 哦，Tiger actually 就是上上寶啊，Tiger 是老火嘅啊，Tiger 老老老老火嘅，食 burger 呢啦，burger Tiger 啦。對，特別咱細漢聽起，咱一路來上個是老火。對，Tiger Show，Tiger Show。我知啦，用卜卜開無對嘅啦。一隻一隻一隻頭大邊現做你看。啊，三六三六捌毋捌聽過啊？我聽伊聲伊聲咧尖出來好料的啊！伊係 banana 一一開一 banana 咧，伊下底內邊一 banana 會飛出來。無啊，無啊，伊人嘅伊伊卜卜會開beer 的無對哦。 Oh my god！有啊！啊！會使破不你咩？你會袂力去啊？會射破 balloon。OK，來，OK，來，當佢啦，關事了嘅。頭一，咱就殺咗咯。伊是一個 muscle 來，你用，你會曉用，你就你就會曉。 John 啊 John，你看你 iMessage 嘅，我 send 咗隻叫你哋唔是 crown top 啦，浸垃圾。 But still 嘛是會 garit 要。嚟啦，screw top 是 good 嘅嘛。 OK，這是我等陣我聽，這是啊，這位 play，你欲看 video，看看。你你都隻叫你放。我咪 video 看。 Hello, welcome. Have room, have condom, have KY, good take care, do everything, fuck ass, fuck pussy, suck your dick, lick your ball, lick your ass, suck long way, good job, blow job, hand job, good job, pussy job, ass job, fuck my ass, come in my mouth, fuck my mouth, come in my ass, fuck my ass, come in my face, look in my eye, thank you, welcome. 講啊咪？我沉你講啲垃圾咩㗎了？等我幫我放你看看 video 嘅。 Hello, welcome. Have room, have condom, have KY, good take care, do everything, fuck ass, fuck pussy, suck your dick, lick your ball, lick your ass, suck long way, good job, blow job, hand job, good job, pussy job, ass job, fuck my ass, come in my mouth, fuck my mouth, come in my ass, fuck my ass, come in my face, look in my eye, thank you, welcome. Thank you. 我梗係 cancel 啊！我會你係明白嘅了。幹了，我一講我會明白啊！我梗係 cancel 啊！我睇到叫你 F my butt，你know，就 F my ass。一這明白冇好啦，個樣冇好嘛。伊幹了伊會空欲用啦，伊講幹了伊會空你本會用啦。哦，阿 John 啊，你 post 嚟 link 啦，我特別 slow down 慢慢慢慢。伊 memory 無夠緊。 OK，我放到啲你 chat 你好啦。什麼三啲 OK 嚟啊？計硬講啊！ OK 啦，一教你硬講。呀，看伊面啊，怎款啊？哎呦，伊 divorce 啦！哦，Oh my god！啊，哎呦，笑死我！即係阿蕉，哇喂 This is precious. This is precious. 我講。！Oh my god！哇，classic 嗰隻啊，OK，所以當今咱咪講嘅嚇，咱上第一隻物件講嘛，我欲留第一尾講嘅是食，因為我就甲咱真正是個聽嘅跟聽食物件，特別逐擺人講起 Tiger Show，我欲講實去 Tiger Show，就是人捌看過 Tiger Show 咧，你講下你經驗是按怎？我無看過，但是我愛看。你有成日蝦米 certain act，你會想 curious，會就係講哇，按怎嚇，按怎射乒乓，按怎開撳主管？聽過，我聽過伊人去射一個 bow and arrow 啊，我得啦。啊，大媽就講啦，啊啊，這就使講啦。射破射破 balloon 呢？係伊射尖出來的。你按怎啊？哎呦，看過，兩兩兩氣功嘅氣功。一 razor blade 啊，你扣手啊，你 blade 啊，我看過嚇，你吞吞吞啊，伊下薄薄嘅啊，你咧 pop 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 出來，你知你古裝嘅絲絲格格啊，對對啊，啊，最最捌看到Priscilla Queen of the Desert 嚇，有啊，有啊，捌看過。啊，都有啦。好看。伊有一個一鉗人咧看嘅啦。我捌看過射乒乓嘅。哦，伊乒乓。我看過，我看過。伊乒乓食準嘅，但係伊下面卜，咁樣去卜。特別係你查某是有歲聲咧啊，三四四十歲有，30歲有咧。哦，特別我看過是查埔嘅喎，射乒乓。你較有經驗啊，你毋知。嚇！特別好，那個第一個是讓讓你在伊個讓開伊 ribbon 咧嚇，人 Q Q Q 直直出來，直直出來。到底最講佢出來，你知人 magic 有人是人下到啲手啊，Q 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 ribbon 咧，就講下到卡住坑啦咯。伊個 ribbon 直直出，特別係你個功夫無咧濟啦，是你功夫是講 accidentally 吞掉呢，吞掉伊就直去裡面，夾袂出來啊。我有一個 story 我共人講啦。啊。我甲頭一道是，我頭我毋捌去哈齋咗，然後我毋捌去哈齋，然後頭一道我轉 Malaysia 的時啊，我就坐紅毛包白白去哈齋嗰隻，然後我人坐坐 bus 咧 mini bus 啊，你坐落來的時啊，你查埔甲了伊就來就講啊愛看 tiger，然後我想講伊是 circus 所在哦，了伊了哈，因為頭頭時伊行來時，伊就舉小英，伊問你，伊講你愛幾歲？15歲、16歲、17歲，伊舉伊 Oh my God！ This is in 1990, 1990，我頭一道對 1990。了伊就開開開了，我就來講買買買買買。了伊就講你愛 tiger，了我屬較 animal 是嘛？ Oh my God！ Lots of tiger, lots of tiger, lots of tiger。了你知咱 Malaysia 啊，對 Southeast Asia tiger 啦，Bengal tiger 是誠出名嘛。了我問伊講 What kind of tiger? Bengal tiger, albino 啥物啥物？伊看我，了伊伊伊莫共我講話，來 start 紅毛包講話，紅毛包講伊講伊講 Assam laksa。I don't think he meant the real tiger。那時紅毛包共伊講買買買買買，萬食的時，我去到 hotel 時，我嘛拄著別人別個唐人咯，別個檳城的人本啊。了我問伊我講，你捌去看 tiger show？伊講你愛去看 tiger show 咩？我講無，彼個查埔直直講愛去看 tiger show，tapi 我問伊啥物 tiger，伊無講，伊講毋是，伊講伊伊講按呢，毋是 tiger show，是彼個查某跳舞的，毋是正正的 tiger。伊講是 Thai T H A I。哦，我捌你較早講是按呢款，好佳哉我無去。哦，好個。你按我計較。伊講你好佳哉無問講，Hey，can I pet the tiger？ Baby tiger like 啥物 like tiger show like jump through the ring。我問伊就，你看我成三八。Now I realize that I was 三八啦。你莫共我講話，你 start 共紅毛包講完。我頭一擺望著 tiger，我是到底上地啊！共你講。有影，我去。 Wait a minute。係咪？Wait a minute，你是會是動物的 tiger 還是？哈，有毛有毛有毛。有毛啊！好，OK。 I mean，查某嘛是有毛。 stripe 的，有 stripe 的 tiger。啊，有 stripe 的。我是去我個抱伊 baby tiger 個啊，了我就到底上地本的咯，了我去拍 tiger 直接大隻。講啊，你知無？你的所在美國有較濟，有較濟虎佮有佇 in the wild，你知無？哦，rescue 啊，rescue 係 sanctuary 啊。No，inside 你的，你無看著 Tiger King 啊？嚇？你無看著 Tiger King Netflix 啊？伊 statistics 是準的，你知無？There are more 虎 in captivity in 美國 than in the wild。哦。哦，OK 啦，袂歹啦，你看，好嗎？我你是 roadside zoo 的咯，毋是講一個個隻隻哦。哦，彼款 illegal zoo 的啦，OK OK。所以啊，彼伊面 tapi 我袂記得講伊伊會大大隻的虎啦，我淡薄驚，阮 tapi 我看著翕小影嘛，了我閣翕小影個，三位毋知大大，欸，毋知大大三位，了伊是伊伊會睇個咩做咖啡，較叫，較出名啊。OK，所以上帝 Tiger Show，Tiger Show 啊，就是來個閣捌講過，來不我欲聽你生尖的啊，就使你講個生尖的。有年射箭嘛，actually 我無 expect 射箭的，伊只 start 是伊嘛是就做啥做啥 stand 很落開開開開。欸，等等陣啊，我欲 fix 這啊 audio 的 problem 啫，audio 啊，你會去換你的 auto adjust 你的 volume 沒有哈？你會啊，等陣，就我聽你來開你 Windows setting 啊。哦，你 Windows setting 家己 crank up 的，我想做這個這個 YouTube 啊，這個 Google Meet 的。伊是個 auto adjust 我這 Windows 11該該愈小，該怪啊。嗯，OK，你去 try 看你。有，無你係咪無你係咪咪用 Windows 11？啊，淡薄就是哦，就射尖，來射尖。嗯，所以我無 expect 射尖的，我知我開撳最關開咪咯。一散你而家就嚟無論出來後整咯，啥物件來？你一個一一內面誠甜的，伊無講誠貴誠貴。散你無論噗噗噗無論破喲。我邊使會使會飛，會使會使甲會使尖，彼個尖就是飛出來咯，破邊。你伊無論破咯，我就才驚。你看著伊尖無？你看著尖，彼個尖油爾，彼個彼個，無伊無論破咯，就是伊物件生出來，伊無論會破嘛。嗯嗯嗯，彼個我捌看過咧含，啊你淡薄攏講咧 razor blade 的，袂使講講的。我看的是伊一條 razor blade 吼，伊像啊紅炮按呢款啊，一條條，了伊 razor blade 了有線 razor blade 有線咧條條，了 tapi 伊直直薄薄會吞起來，吞起來，伊揪入去，燒燒燒規塔哦，燒起來。我毋知按怎做本啊，當伊 I believe 是好多很細入去啦，你知咯，成成個人查某用 IUD 係入去嘅啊，伊嘛是很尖入去嘅咯，你問 Q Q 出來咯，成個人成個人做 magic 很，係咪買買？特別你掃入去時，毋知我梗係驚。 IUD 頭講你按呢按呢影響咩？IUD 嗰個愛，這是唔是你頭一道看著薄薄啊？多處會做。我頭看著正薄薄啊對嚇。啊，正薄薄，我只正。 Of course 啊，誒誒誒，嗰陣時看到我我無論講，頂要 one year to 誒對對 uni 時。哦，啊，過來就是個睇個 show 嘅故事講講，攏看到經驗。我我別講睇個 show 人就騙嘅故事。等陣，等睇個 show 就騙啊，就使。啊啊！等等等等等，我怎麼我看啊？就是白清有咪講？我看過嘅嗬，是我看按照伊查某的 show 個好啊。喲！伊做下了嘅時候，哎喲，看下佢行。喲，睇你心跳。哦，心痛心痛，because 我是我不是 first time 去去看咧物件，人講咧共 colleague 負責第先先出來做工嘅是共 colleague 白白去，啊人講啊 OK 嘛對了去看咯，了本是有對係驚，at the same time 本是成日講哇，會做按呢款嘅物件，毋知講但其實查某查某但係會按呢會做按呢款嘅物件。伊個做甲按照你講講，淡仔講係 razor blade 咧吼。我看我看著話是伊用彼個 razor blade 啦，伊割一個伊個毋知按怎做啦，我本無 understand 是按怎做。伊用 A4 paper 佮 razor blade，伊會割一個 Christmas tree 出來。哎喲！誒，伊做啊吼，了閣用 marker pen 啊，塗了毋知做啊，了伊伊流目油哦，Oh my god！我一頭我共你講。我莫看啦，我欲出去啊！好啦，你你共我想，我我看無了，我走啦。我我袂，我咱去彼个吼，伊啥啊，伊叫你怎啊滴，但是 make sure 講你看 one whole round，我你按呢坐，你坐 from 這 direction 嘛啦，佮你閣坐頭前个 direction 嘛，就刷去邊仔，after that 你才會使 go out 的，你知？哦。 Because AI tips 嘛，你看了你學 tips 嘛，AI tips 數。啊，maybe 咯嚇，你無限 halfway 按呢無無限無限出，哎喲，看一直啊，這個 sex industry 逼人。啊，嗰時哦，啊，這我講，哎喲，please 問個咯，當。或者咱個在別了啊，講講話這個 sex industry 本來啊。呢個意思，because Thailand 就是就落 I mean 伊伊伊个 sex tourism 是真啊，誠早就誠濟哈，誠 develop。咱馬來西亞人，咱我這附近的人就是就是去真正去去上地，做咩事講去合齋叫雞叫鴨，啊你除了叫雞，閣通叫鴨，所以是。就是 from 彼邊 start 起的咯。But now，但你的的上帝就完全毋是干焦 sex 咧嘛，伊的 offer 的物件是比 sex 閣較濟咯。啥物意思？啥物意思是比 sex 較濟？毋是伊伊 tourism 毋是靠呢款會會會會物件。伊是靠啥物？你是講破別項的 tourism 啊？伊的 soft power 真係 strong 的，嘛你當去台灣。啥物 power？食 soft power，所以 soft power 是啥物意思？除了環境，啊，這個 explain 就就 explain。 soft power 是講啥個？soft power 上個是日本按呢款啊，逐逐人 suka 伊的歌，suka 伊的 anime，suka 伊的戲，韓國啊，韓國，逐逐個人食韓韓國劇啊，聽韓國啊。 Suka suka Thailand 做的 ads。哦，廣告對對對，advertisement 伊廣告 advertisement 真正好笑。伊真正 creative 樣樣的樣的真樣 creativity 真正真正好了。啊，確定咱講，確定咱講，我欲聽，我欲聽吧，彼個啊啊啊，就使怎麼你講予人騙的咧，大哥？你而家這是去看到好的，你去搞試試？無無無，以前你看，因為我看過了嘛，了有有一道小落差不多一幫朋友去咯，然後頭去去看大個 show，然後然後伊就去曼谷的 Pratunam 啊，曼曼曼谷的彼個叫做欸，是叫做毋是 Pratunam，彼個啊，彼個 Red Light District 咧，叫做哎喲，死啊，彼個是攏乜隻路叫咩啊？招啊？帕蓬啊，帕蓬帕蓬呀，帕蓬帕蓬，嚇我捌聽過，啊，帕蓬呢是規袂个喎，你聲乜隻亂個喎？落海邊。啊，其實帕蓬呢是落來規條是肯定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 所在，然後伊就出來招你咯，招招招你講兩百八兩百八爾，所以我然後我個人朋友食，就只試過啊，愛去看咯。然後我就講講問去看，就平嘅，也無相信，所以問去看咯。看了我去 shopping 咯，然後啊共一半人去看，200 baht 咯。然後就200 baht，後伊共你講包一個酒咯，一個酒啊，是 usually 是 beer 咯，你叫 beer 啦，用用香 beer 物 beer。然後你知啊，負責用好用用買好鐳是幾鐳啦，一人。哈。一人買需要2000 baht 差唔多，還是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 幾還是幾千 baht 袂記啊。伊共你講，彼個200 baht 是只有鐳爾，彼個看你也袂算著。哦。你莫予伊予你走者哦，按呢一個人，伊予你走，伊叫伊的 boss 個出來個咯。喲，嚇人硬硬逼咯啊！Yes, yes，所以你對你硬對好咯，因為這個你袂袂這個面嘛，伊人人的所在，嚇。對。你袂人了幾若千幾若千啊，幾若就是講人了幾若百塊 ringgit 咯，了加出來。哦。啊，這才是人對咧，這個物件，所以人是就講啊，試過欲去看物件啦，這樣款。嗯，欸，特別伊，嗯，OK OK。這一人對啊，這是這這出名 scam 啊，這一人對咧。所以欲細緻就。 especially 共你講對，嚇，伊共你講對白去一樓的啦，嚇，first floor 肯看就是肯對。哦。我頂當時我係 tour guide 帶去喎。你 tour guide 啊？嚇。我啊，是啦，你 tour guide 帶去 OK 咯，at least 就你講下你。係啦，我都袂曉，所以我係 tour guide，我就 tour guide，我係 tour 只細呢啦，我 tour 是六個人呢，特別較濟樣攞。The other couples 是無無咪出來，一隻是媽佮隻囝啦，這是這是翁佮某啥物啊？無，這同同事，他即我佮我翁兩人是，伊較濟帶我人啊，較濟是我出去，所以帶我去我較驚啦，無啊，我問你曉去揣去佗，你就我叫我去佗你揣，但係你講啥物去你 reality show 都毋知怎去，毋知倒倒落本啊。哈，特別我有看的是 drag show。 drag show 就普通 drag show，伊毋是 drag show，actually 伊是哇，伊上個 drag show 呢啦。你看的是啊 cabaret，特別伊是毋是 drag queen 啊，伊是上個個了有 surgery 哈 trans lady boy 啦，哈哈 lady boy 哈，Tiffany show 啦，你看。無無，還是講你無去，還是講你到古早曼谷，你一陣較較陣年代去的，你是去做 Asia Hotel 看，Asia Hotel 古早出名 cabaret show。 Tiffany show 嘛嗬。 Tiffany 帶去芭達雅。芭達雅哈，我是去芭達雅看，哈，我去芭達雅。特別曼谷有哦，曼谷曼谷伊有伊有一間成個 hotel 內面的一個是不是較靚？Yeah，是 Asia Hotel。哦，Asia Hotel，Ratchathewi 的站。你捌看過？你捌看過啊？我毋捌看過，無聽過啊。因為我我看人我看帶去帶去芭達雅，我看著 Tiffany，看 Alcazar，看兩間著，兩間都出名。佢自家自家。了的是共人翕相影，又又予嚇，著予鐳，著予鐳，直接予一百嘛。無頂，because 我頂當去，我看過我媽樣的樣教樣教，你我翕相影是無無穿衫的領帶。啥物物件？啥物物件？一套一領無穿衫啊！你這時候哦哦哦哦，伊是啥開掉伊領，予你翕相應該領咧。啊啊！哦，頂當啦。頂當的相影創出來。當今個呢 industry 嚇，當今個有。有特別。有啊有啊有啊。無相啊，無相啊。按怎講係 update 啫？巴魯巴魯的 show 閣是有過這種的，像個種 Tiffany 彼個大啲大啲，伊是大啲後寫的，一個 night market 邊，較濟是予 tourist 去，現在閣是予 tourist 去，閣較濟是予予巴魯是予中國人咯，中國的 tour group 去看咯。哦。咁往時往往暑假 drag race 的人去看，就無相的會會水會 quality 的 drag show 咧嘛，咱是 lip sync 的嘛，lip sync 本是真真真真好真好料的。特別定當時就無咪半的，就穿參個了，有咧是 drag queen，有咧毋是 drag queen，有咧是啥 transgender 的 performer 個了嘛。對，較濟無樣是水的嘛，巴魯。哈對。 So because of drag show 了，巴魯佢佢無相咧 make up 個了，就無無無無相的嘛。啊哈。咱個 lip sync performance because of RuPaul Drag Race 的事。哦，做較勁嘅嚇，都欲做到就欲做成個有隻隻 death drop 啊呢，啊呢，無相無相嘅，到底關關你頂面 stage 頂面跳到底跳落來。哦，啊，你無人講 Go Go Boy 啊？Go Go Boy 嚇，Go Go Boy 啥物講啊？我毋捌看過。嗱，我唔是講過咩？嚇，你想對伊 word association 是 Go Go Boy 嘛？來，你講。我係 favorite activity。嚇，來 Go Go Boy 啥物？啊，你無你去 Bangkok 嘅時，所以有時伊嘛是去，你會使去迄個 Boy Town 彼邊嘛，你彼邊嘛有幾若間咯，所以你看講伊有。 Boy Town 是做咩好？你幾多意思啊？嚇 Actually，是就佇北旁北旁北旁嘅 Red Light District 入邊，伊個一另外一個 site 是隔了是查埔的。哦，特別伊是查埔 for 查埔的 clientele，是查埔查埔袂使去。誒，查埔袂使。查埔袂使去。哦，是特別無插啦，無插你是。伊 performance 是查埔就對啊。 boy 咯，伊邊是 rent boy 咯。哦。你會使叫阿條咯。你會使叫對房間咯。嚇，你會使愛得叫來。來坐坐坐咧邊啊，嚇，搞到陪你啉酒嚇，無你嚇，你類似你嘛使去捉伊啊。喲，哦，你使，Oh my god！欸，會使會使，你使捉伊嚇，來幫佢落大機啊，嚇，你咁樣會使。然後你嘛你會使叫對，話計講，甲伊的爸爸上講講啊，甲伊請一對，請一對房間咯。哦，所以我計我計 show 嘅啫，係咪 show？係啦，要 fucking show 啦！啊，我唔知喎，所以有時候 perform 成個 sex act 都你看，嚇呐？對對對，伊誠誠粗誠大支的，到你面前啦。是是是啥是 vacuum 嘛？你看咧是一樣的人講誠大支的。你你你無 feel 嚟講誠介怪嘅，伊無 feel natural 哦，I 我嘛懵過。哦，我嘛無過像啲 spongy 嘅那款呢。哦，伊是 Actually 成無無無，一成一個我知道我知道，伊是毋是上個啊？那有一個啥叫？泵呀，因為 vacuum 泵可以定嘅是，伊伊係 cock ring 啊，所以咪是入出嚟崩咯。 OK。無一成一成一阿三六三是欲問，阿三六三是欲問啥物？我是特別問講，伊伊伊誠大支的時啊，伊是正的，抑是假的啦？伊講正的，真的。伊是寫甲咧，比較像有，物件你知哦？毋是，還有大台頂 masturbate 的，所以至少是真的。哦，伊伊為伊會火起來是養大 backstage 養養用彼個泵啊，所以伊做甲越難 unnaturally 大支了嘅，然後養個係 cock ring 啊，物件了，所以伊的伊的 erection 是 maintain 了的。 OK，cock ring explain 就 cock ring 就是講，when 你 erection 的時候，你硬啊是，你咪是血甲了衝，這個就這毋是，咱較早頭一 topic。這這啊，伊伊伊血咪是衝起你的彼個彼個啊爛膠邊哦，然後你下 cock ring 是就是 block 伊的 blood from reflow back from 伊的爛膠，就去到對伊的 bloodstream 上。是毋是？你看這道理。對對對，that is the reason 人係 cock ring 咯。哦。所以較濟就是按呢款的咯。嗯。所以人彼邊啊，你特別拄的時，你特別建議，because the cock ring puts the point of flexibility 佇伊的 base 彼邊。哦。你你的正 erection 是調調你的 pelvic bone, the pubic bone, the inferior pubic ramus say. So it is stiff relative to the body. 特別你係 cock ring 嘅時，the cock ring part is 伊會會搖搖哦哦 at the base of cock ring. 所以你別伊別講誠硬啦，伊成較伊成 floppy floppy 呢，淡薄啊。哈哈哈，所以你特別見伊個難去拄拄就蝦米空蝦米空。我個在英國中你別用蝦米空。我垃圾物件變做 educational。 Science 啊！哦，at least 聽甲會記嘛？伊有一個伊有一個 reason behind 啊，cause and effect，啊，甲會記，啊，無袂記個咧。 OK，我我特別 advice 我我我本是有分這個 medical vacuum pump 予人有 ED 的，所以人特別人特別教伊人啦嚇，because 人 expect 你 erection to be 上較你正 erection 是無相的啦。我聽伊人，我聽人講，伊人是有食成個 Viagra 呢嘿，特啲伊個 perform。對對本是本是會啦，肯定本是會 enhance。如果伊就愛 maintain 著伊 erection the whole night。係啦，我若使把做幾 round 的 show 啊。你若使把。 OK OK OK。Actually 哦，嚇，actually 大媽是阿小講嘅嗬，大媽就講因為有 masturbate 因為出到邊到 stage，yes。before 是哦，因為呈現出來行行行是你嗬，暫時 actually 是講你看較誠 closely，如果你去 YouTube video 看到是 search 啊，樣是穿一一成個 condom 物件，然後穿落去可以較大張你知，你物件是假。哦。對啊，你看到伊背這邊，你看到誒，本是下本啊，你是欲予你叫伊的嘛？耶，予你看到哦，actually 是大張。所以 masturbate 你是 part of the show 來，because 我你我捌看過，彼個我看過。我去倒，特別我去倒是參參的咋？I think 我是參參個咧，伊無像無像 act，伊就我記就 masturbation 你毋知？個 shower music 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 啊，好了。好像伊成對待 music 啊，伊 music 就到 climax 時啊，伊本 climax 呢。嚇！啊，是啦，就會 tip 的嘛。嚇！都直接成全毛看 tip 啦。伊 synchronize。 Aqua Boy in aquarium 沒有看到。 Korean 的啊？ In aquarium 一一條只，一成一成個門面跳落去水。哦哦哦，Korean 我就講個 Korean 的 boy 啊。啊，這是長 egg 啦，做 fucking show 不會就是，伊 fucking show 成個成個 acrobatic 你看條 helicopter，飛起咯，helicopter，撳撳撳你看那叉叉叉。你喺佢話伊 position 你看真伊360度轉的嘛。哦，helicopter 咧。伊無水的，無等個了是山山。山山哦哦，你看有有得啦，得牛。真得真得無等等頭毛一次。誒，你那是講伊蹛咧 aquarium masturbate 喲，可是啥物？I'm totally lost。 No，伊條伊無像個 segment 的 show 來的。哈哈哈！點點蠟燭啊！無像個 segment 就無像個 show，伊這期 show 無像無像個 segment 的嘛。哦，OK OK。一名個就說攞刀啦，所以 show 就就是個換車換個 start 的。哦，做攞刀意思是講伊 repeat 伊 show repeat 攞刀，係咪？無像人啊，有人所以人就人人點出去啊嘛。哦哦，你使點人，所以你使看看看啊！我背一間 performance，這係咪係咪 segment 的第幾間，你使訂伊啦。也無所以你入去的是有台有有用 number 的，所以使出來。哦，對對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 ，我會記啊。我特別有 price tag 的哦。計計。有有 price tag 的哦。無 price tag，八 fine 八 fine 八 fine。八 fine 係咩意思？就是講你上次你學一個鐳咯，大一百，為咯，比如講400。哦哦哦，你一個另外算啦，你你 short time 加 long time。真正是較濟是叫落來，請入一道水，反啦，傾偈啦，作啦，咁就後邊講做。我是想講較定，但是講伊無予加錢啊，咱叫啊無鐳予的。就是咯，係啦。哇！你衰，你死我害怕。就是咯，我就是驚咯，喲。那個哎呀死，我無啊，你啊 Apple Pay。欸，當今有可能有啊，Apple Pay 一頭嘅，伊個彼個卡喙是。 PayWave 帶卡，PayWave 帶卡。哈！伊卡喙隻 QR code，但拄到遐邊，閣有伊個咧，來 slide 你 credit card 對卡喙空啊，咻，這個過啊！啊，欸，特別好，我伊個當今我淡薄成個，of course I intrigue 啦，特別我淡薄成 shameful 淡薄，because 淡薄成 material 啦，成個。我毋知講樣是。你無了啦，但你的 style 無相咧。無相啊。感覺。個個 boy 真係水嘅。無無，我毋是講。 exploitation。哈，exploitation 咯，就是講，但是講有個人成伊咁，伊想講，OK，我家己 decide 講，OK，我會 make the decision because 成日講，當今你叫咩啊？Fanny Fanny Fanny OnlyFans 你看你成日講，我會家己做。I mean that's a bit exploitative 本來對，of course 是，特別 in exchange 你成日 make arrangements 啊，exchange the body for financial gain 呢。有人是做 out of necessity 嘛，哈。特別你就會看，你欲送出，你欲，I mean what you giving up 嚇，是怪這本的嘛，你 sacrifice。So 我欲再講就是你 feel 到當今人有其實有 feel 到成個淡薄啊，我無去咧，內疚，我無去。啊，做咩事你無去的？佢你是你頭一道 first 啊，你 first time 去台灣，你 maybe 去一道就啊，頭看下看看啲經驗過可能。一道就煞啦。你 feel 到實在 dirty 啊，你感覺你更加垃圾，because 你 exploit 人嘅，maybe 人無鐳啊是 exploit 人。嗯，OK，我覺得講是是是是 professional occupation 嚟，一直在賺。出來就是。因為可有的可是大學生啊出來出來做，because 樣愛愛愛用 branded 物件啦，愛買 iPhone 啦，愛買按怎，所以樣做 Of course 有本啊，我未必有有本啊，我是驚講。你無在古早的時啊，我可能賣落去啦，做假啦，sex trade。就我單 send 予你看，你你若是講你唔係輸這個小英都愛買，我單 send 予你看。我唔係輸，我唔係輸人斗無人斗嘛是愛。無啊，單我 send 予你看。啊，真係白打蒙笑啊！唔係輸嘅。係咪驚？細細漢你驚？細漢講未？白豆問誰話？你唔是做卡呢咩？你有大身軀的，人哦，人 back to back 其實人電腦我無拍乒乓，我拍 basketball 的。啊咩？你大粒，你大粒咪使出來 basketball。 basketball 嘛，意思講嘛拍可以別啦。哎喲，了啊，等陣我個想法，嗯，OK，你講啊，大媽無即係我哋都講，伊無伊無 feel 到，嗯，哦，嗯，你講講。無啦，I mean，我 I 我 I 我捌予鐳 to engage 伊這個 before。但係因為我我個個個一個 story 是講，若使我有一個 friend 去去啦，哈，那時咧伊本是嘛是叫一個對個房間哦，那時咧就噗噗噗噗那時啊，actually 我一個 friend 是 bottom 嘛，咱唔知，哦，伊彼個彼個啊，彼個 gogo boy 呢，就該做都袂嘅，咧事實伊無啊變做 top 咯，所以我 friend 就 top 咧，小可以講講伊做咧，伊我 friend 講嘅啦嚇。對共共鋪過咧時啊，彼頭婆佢講講啊，彼照你電話就我 iPhone 我叫我某來載我。我掉啊！聽好笑。哇！所以我肥哦，我肥。Maybe 我較 traditional，我我我啊是我淡薄 maybe 想。唔知我我感覺到。 Free yourself, John. Don't limit yourself to 這裡。無無 OK，我係 limit，我係 limit 唔是講講我，我係 limit 唔是講講我啊，我係 limit 唔是講講我無夠成個 sexually liberated 嘅，唔是，我是 feel 到我成個 guilty 啊，同埋 guilty。你成個我唔知我唔知伊嘅情形嚟 get into the industry 是。蝦米情形我唔知，even 共你講好，你問咧就講而家這就是一條人逼啊是正，這個情形。對啊，捌共你講一個 sob story 咯。嚇，所以我我是 feel 到我就 guilty 咯。然後我被 liberated sexually 是 because 我真驚 germs，我我真，所以係你好變做我，我變做真正，我共你講我予人 massage 我是 already quite 真大 big step 嘅就。嗯，特別，所以成個欲做。你較無學查某 massage 還是查埔 massage？啊，我我不要緊，我不要緊。對我 massage 係講無 sexual。我是我是愛查埔啦，我。我查埔查某會使。你來小 sensual 啦。我莫做 sensual，我食 sensual，我我會我會食 stress。有一道嘛是無 sensual，變做直直問我愛哦，你記我共人講過，所以我嘛是變做誠，我變做成個誠 stress 啊，查某啦。咦，個個嘛關於都是都是都是直直伊就直直人，我所以我變做誠 stress，因為本地去嘛啥小是無 sexual 物件，所以對我來講是誠 relaxing 嘅物件嚟。所以若是講我有彼個 stress 好，變做我袂 relax，我誠等下我嘛你幾時欲來？我可可能注意看到我邊頭壓掉時，可能要來動我，但別位時我就袂啊是。你會使共伊講嚟，若是你我共伊講唔係，我等等會食一擺啊。你會使換墨水的。係啦，我共伊講你是查埔的咩？我我就是講我無插的，我 anyhow 查埔查某嘛是嘛，因為對我毋是 sexual 物件來。無無無，你無共伊講，你是有紅的。哦，無無啊，我無，我無。你無共伊講。嚇，我無，我無，係啦。你蝦米事都欲共伊講。伊也無求就是咯，是啊，意思是講做咩事，做咩事我直直。事都欲共伊講，伊伊伊直直伊直直，係說你是因為伊加趁嘛？你若是拖，你若是予伊做你 release，還是蝦米，伊加趁咯。是按呢款咯。來講啦，你若是買，真正老的喎。我予你一個 tip。你若是講你直直問我無你 tip，啊，你共伊講。你免直直問我，我予你加鐳。啊，對，我予你 tips at the end，because I just want a relaxing massage。啊，這就是講咩事？ No no，伊阿三啊，伊袂做，伊袂做 massage，伊 massage 無夠冚的，伊就是按呢款的。哦，伊是按呢款趁食嘅，會曉嘅哈。 Yes，無教了人會曉嘅，你問伊啥物是零巴仙，伊都毋知。哦，OK OK。是啊是啊，我腦都無聽，我哪啥時會就講。我知。 But 當今嘅人就是來 corrupt 我嘅 business 就是按呢款咯，伊人來趁 easy money 嘛。 Because 有大吉隆坡的有兩種的 massage，一種是做彼个垃圾物件，伊袂曉 massage，伊共你做垃圾物件。嗯，對，我捌聽過。 But normally 垃圾物店咧，伊有伊有兩人嘅。我啦，伊啲伊個用 display 站啊。哦哦，我上個拍你做 omelette 的呢。我嘛想講做 omelette。是我哪聽？我記 normally massage 店伊有分兩個，就有做。可能 blow job 嘛，John。嚇？對，伊看查埔就對，傾下你袂曉。係咪係咪？等陣，先係你講你講，先先先係你講咩？ Normally 你去 massage 店嘛，even 都垃圾物啊。嚇！你看排隊尾的咧，就是真正做 massage，排隊咧就是做垃圾物。哦。哦，OK OK，感謝感謝，後過我對馬來西亞。 Because 我經你後尾。誒。無，你若是去垃圾物店，就是按呢款的。哦，免你去咧，只只。查某有的哈。有咩？我釣過查某的去拿刀啊，查某來討啊，有的有一個 Nigerian 的來舉印度本的啊。細漢的，我人是查某，伊無 send 彼個奇奇怪怪的來予我人的，我人是趁著。有有查某問查某的。有咩？我毋捌得。有，我會釣幾若刀。 Yoni massage。你查某按怎 happy ending 啊？我袂知。你叫伊講，伊講我無彼個物件，伊講你無彼個物件，你用壓力啊。喲。叫你壓力講我啦，伊講。哦。認到嘛？等等啦，我欲來 wrap up 啦，這 sex，because 我欲講上帝，我不過這物件欲講過，毋是講緊嗱你 sex industry 特別。 Yeah, is not about sex only。啊對，所以 because 啊，頂到的時，有可能頂到就 start 的時是咯，伊人的 misconception。 80年代。嚇，prejudice because 頂到成日看嘛，所以當今啊，嗰個另外一個就是講啥物啊，你上個欲去啊 sex change 時，你是去上地做 surgery 是毋是？頂到是是。哦，佢嘛少事，佢少事。啊啊啊！Because 樣 industry 較 develop 嘛，所以樣上地地好，伊人講上地地高。 Mature 啊，mature mature Very very good。 Okay, so other than that, other than sex 誒 industry 好，咱們講上地，咱講到對上地出名啥物？食風去食物件。食風啊，烤卡木杜卡杜卡當今是當今是 marijuana。這個，哦哦嚇，對 cannabis business 啊，這個啊，Asia 只隻無袂使嘛，對毋對？所以這是 Asia 是第一件就食冰咯。哦，so but 特別 OK。我古早頭一個 impression 去上地咧，我 before 我其實我感覺上地真危險的，我拍槍啦，伊人啦，會叫 kidnap 啦，規個路我們是做雞啦，哈哈哈哈哈。然後我就有彼個 perception，然後我去到了，哦，原來是一個遮。一隻安全的所在，然後人一隻好，一隻 friendly，一隻幫助你，然後 of course 有人騙你的人，特別較濟人是好的，樣樣樣的生活一隻簡單，然後樣感覺樣隻樣淡薄物件樣歡喜啦，所以樣一隻歡喜的。誒，我驚我驚險險著 kidnap 你知，我合在，伊人舉槍，伊舉槍拄佇我囝腹肚，伊叫我囝對伊，了我囝共伊講。我無鐳的，like 伊伊 because 我 family 人規日去合在 shopping，了我囝逐晝蹛咧咖啡店看報紙，伊舉咧槍啊，伊拄我囝，了是我囝共伊講我無鐳的，了伊我囝 empty 伊 pocket，伊 pocket 毋知是毋知200 baht 啊，啥物鬼爾是予咧啉咖啡咧食物件的，了伊伊伊伊共我囝講講，你無鐳按怎你穿 Rolex？我就講你愛彼個 Rolex 啊，彼個 Rolex 你愛你嘛摕去攏是假。伊講無，我知講彼個 Rolex 是真。我就講你愛你摕去咯。對我來講，這是人送的，你愛你摕去。特別我當今無鐳，我按呢老啊，你拍死我嘛拍死去咯。我起來就80幾歲啊，你拍死我，你嘛拍死咯。了彼個咖啡店的人叫彼個人走。了 after that 我人毋敢去啊，我人 really 毋敢去拍齋啊。哦。呀，我聽講有影是穿，because 伊會 feel 著伊會 metal。伊會穿，because 我 uncle 佇問我爹嘛，是正穿還是假穿？我爹講伊毋知啦，because 伊毋捌舉穿。啲 pistol，and 我爹講伊阿夾是正，because 伊誠重啊，and 你伊會 feel 著伊個 metal。伊講你無鐳，你會穿你會穿 Rolex，我爹講你愛你 Rolex 你嘛摕去咯。你摕去哦。好，彼個隔壁店的人啊來叫伊走。哦。 Because 我人是 regular 了，你人叫伊走了，伊走了了，from then on 我人毋敢去啊，毋敢去。Because 我爹到 Malaysia 本著拍著 kidnap 一刀。 Oh my god！啊，著過，所以我爹 like experience 過啊嘛。所以我爹咪講，阮的老啊，來來拍死我嘛，拍死我。哦，200八，你愛你200八，你摕去哦。毋敢去啊。喂，這幾年前，我欲聽啊，這你講，誒，這個，這這這這，這等陣你講啊，較正你咪直接 type 啊，這個這個小樂，較正你講，但我欲講，我欲聽講這個當今當今你講去上地 modern days 去上地，伊毋是。按呢，成個人想著講哦，sex industry 個了了就淡薄講人拍槍咯啊，你看啲物件。當今人去上地時 impression 是按怎？modern 了咯，就使你咪按怎按怎？去上地拜尪公。啊對對，我是暑假咧，上地拜尪公，我才一個尪公欲拜。出面的，一出名咧四面佛嘛。啊，對對對。啊哈，四面佛。食蛇的。係咪食蛇啊？都特別興嘅。哦。都討了，都特別討興嘅咯。比我個我個朋友拜拜，咪是走嘢啦，我就去先。哦，你朋友啊？我會記，我會記，我會記人教我是，你拜了的時，你莫答應伊物件爾，OK 了的，你莫 promise 啊。你你下關，你若講你欲按怎按怎來來報答來講哦，你特別做做會到。愛做會著，愛做會到咯。啊哈，你愛講，你講出來就愛做會著。按怎按怎係 Enrico 聲大聲啊？比如講，比如講，你講，OK，我愛趁著100千，就今年，還是講我譬如講我著萬字投標，著了嘛，哦，了我愛啊做伙上一個月，啊無我來跳舞予你，啊無我來我我食食這食一年，啊是講我我著來疊錢鐳，疊錢一啊疊錢啊一半，我我趁著鐳，了了。所以你這是你是上個你博繳呢？你去訂好喏？你是講，所以你講你講跳舞予你跳舞予你是彼个彼邊有趁請咧咧上 Yes，彼个是彼个是，所以這是 basic package 啦。啊對。哦，原來彼個跳舞毋是表演的吼。哦，無，彼個是彼個是行行慣行鐳。哦，所以你是請伊人樣是，你想予鐳啊樣出來，是講你行慣的人，你予伊規鐳去叫人請來跳一舞呢，款的哦。哦。彼個彼個跳舞故事的，彼別人來講彼個故事，彼個故事是，啥物事？彼個故事，大家人知啊。哦。了了哈，了個讀結果，但係我當講起彼個啊，伊個我知講伊個 graphic design 是真正advanced 咯，比較 Southeast Asia 的位。伊個 advertisement industry 廣告咯，伊廣告，伊廣告。樣對水的物件啊，真係講講究的對啦，伊結物件水就對啦。伊結真真好嘅。你你去彼邊，你去伊個 restaurant，你去伊 cafe，你去啥物所在門好，佮了誠媠的。你免講開鐳開濟濟，你去一個 cafe，但是伊予你的感覺就是，伊伊真係對對美水的物件，真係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 講究的講，嗯。我我朋友有講過一句話，我真係贊成嘅咯。阿龍，你講你朋友咩？我朋友講過一句話就我係真贊成嘅咯。因為我舊幫我有小可講 complain 講，哎呀，計彼個線了咯，攏去上地，咱這暑假去上地，有陣做做工，然後因為我有泰 department 的，然後養泰的人上地上地人誒。了𪜶做工，其其中有一個是了人的經商啦，特別經經商是馬來西亞人，了伊的 team 內面都有誠濟是誠濟泰國的 passport 的泰國人來，了𪜶 有當時人會拄著講啊，一個節啊，去客仔一兜啊，因去客仔毋是袂去去曉個時物啊，因欲轉厝的 feeling 爾咗，伊毋是客仔的人，特別去到客仔成個轉厝的咯，應該是上帝所在嘛。對，第第換第換檳城嘛，因為檳城做工的人個了，去客仔是第換咧嘛，所以有只第三人就是家己。所以我毋對人去幾若兜啊，咧我有幾個同事啦，檳城的人來。這是我真正我 mute 這就使唔使來，一直做就使咧，這是啊，你講。了，了我有共我的同事講過一句話啦，就伊是檳城人的，檳城的查某。我講哎呀，咱去泰泰國啊，啊，誠好𨑨迌啦，閣爽咯，咱個人閣好啊。但第大一個問題啦，我發覺第大個問題是𪜶袂曉講紅毛話，伊會曉講紅毛話的話，咱就較方便咯，較閒嘛。因為彼當時是 English 閣無按呢無按呢 advance 過的彼爿，所以你你袂共溝通的，你知無？你得比較比手的咧就。所以我朋友就講吼。好佳哉也袂曉講 English 啊！我朋友講了誠有道理的時候，你好佳哉伊袂曉講 English 啊。若是𪜶會曉講 English 啊，馬來西亞都無所在，你看袂著馬來西亞咯，共你講。哦。這句話我非得講對咯，because 伊的 point 啥物就，人是骨力，人是 creative 的就，哈，人有用腦有 creativity 的就，伊講馬來西亞人誠懶嘛，伊家己本 feel 著，伊講人有 creativity 的就，若是𪜶是輸在𪜶未夠 international，比個講袂曉講 English。哦，所以講𪜶是貪去馬來西亞是因為英講話。若是伊伊伊上個上個馬來西亞、新加坡啊，那樣袂曉講 English 的話，我講啊，咱咱無習慣。對，咱咱袂排隊，排袂著人啊，就共你講。哦。所以我誠贊成這句話咯。所以我在講𪜶的 kitchen 的 design 本誠 advanced，我會記這是誠濟年前的啦。會灶跤的 design，我記我記我去一間商店 mall，伊規個 whole floor 頂個了是隔了是啊 kitchen 的 renovation 的的物件個了 showroom 啦，係咪？了廣告啦，廣告細細漢都𪜶廣告都誠真正真正興嘅，就翕誠媠的，好笑的。啊，無你 even 伊好個啊，會好了好，好了笑的，誠濟有意思的。啊，所以𪜶個𪜶個 advertising 的 industry 咪誠真正係咧。嗯，𪜶個 advertising 真正 competitive 的。當今嗬去上帝伊個彼個個清差多濟，伊個這類水係咪會貴哈？就就貴咯。人誠輸啊咯，人輸就濟。捌捌你馬來西亞人其實誠貴咧。呀，一箍換7箍4，7箍3，古早10箍的咋？哈？一箍，其實一箍幾？係咪一箍換11箍，11百啦？古早古當今咧，當一箍換7箍幾咯？7百呢？7箍4，特別是買無物件咧。嗯，我當今咧比較貴咯。頂到我細漢時是去上帝，是真正貴所在咧，嘛都。哦。Bangkok 上帝，OK 啊，咱講去 Bangkok，Bangkok 咧，啊是我去 Bangkok 𨑨迌，這個兩間誠出名嘛，這個阿周佮就使誠是去上帝，誠是去 Bangkok 嘛，講話 Bangkok 亂貪啥物物件起邊？白骨咯，啊，食咯，你是訂按怎的骨？桑拿咯，280咧，288金鐘的有曉有無曉咯？有300有曉無曉？毋是，我問你啥物 style 的啦？哎呀，問你啥物 style？金鐘有咩？有。哦，久過。有280 380條領。條領的咩服務我得講，唔曉講。service 啊。你你會按怎你說聲哈？你袂使講啊！亂，淡薄你講彼彼個彼個伊個 massage 按怎閃閃的 massage ？OK，所以 Thai massage 就是大嘛，你拗來拗去。壓你壓你，予你穿一下困衫，可能嘛？對，你頭一刀頭一刀出來是疼甲痟。伊佇疼啥物？是毋是講伊伊有一個筆，伊成個行伊個 elbow 啊，啥物拳頭母，指你彼個才疼就？無，伊 stretch 較疼，stretch。無啦，疼的所在一落來，毋是跤類大腿、細腿彼邊位的。哦，是啥招？會招欲閃出來，可能是伊疼甲。啊，比較便宜喎，2點鐘哦，你是頭到頭到跤。特別你 relax。 2點鐘就這類，當幾蚊2點鐘？有早先先是話400爾。嗯。按呢便宜啊？對對對，無啦。有捌你講，有捌你講，有捌你講，你問去彼個，食 Porsche 啦，就走去彼個。彼出名是無啦，彼個學校邊仔路廊內邊的，個了，彼個是六個人去就有的。嗯，那邊後尾啦，這早時就有啦。伊攏攏無 logo 的。啊，你講是欲予伊貼嘛？當然叫有 logo 的朋友嘛，吼，攏有 logo 的朋友嘛，有，絕對有啦。啊，我我有兩個咯，真正真正真正好，真正練的朋友來，然後我應該是 local 的人來。了一個是唐人，但伊是 local 的暹人的，但伊是唐人啦。了我我老豆去咧，伊就佇帶路的。當帶的時咧，無外國人的所在，無 tourist 的所在。哦，彼個是正正好的，彼個是正正 local 的人知啦。也是 local 的，我朋友是 local 的人來，伊是去當地人來，但彼其中有一個是唐人來，伊是 local 的人來。我我真久毋捌有 local 人帶我去暹地，我我暹地有親戚本，但彼我我無咪無咪識啊，當今我，because 我一我 cousin 我家己的堂哥，伊貴姓啊嘛，所以伊的厝內人我本就無無無咪識去啊，伊驚，because 無無咪識去，特別伊是是，伊叫我捌共人講過，講伊是伊的伊的 boss 是一個暹地 princess 的，樣是 cousin 在嘛，所以樣樣樣交緣的時候，我的 cousin 交緣的時候是有去啊，這個吼伊的 princess blessing 的就，哦，特別我毋捌去過啦，我毋捌我毋捌 enjoy 過樣的彼個，because 像像大粒大粒人來歡呼嘛，大啲邊，特別我毋捌 enjoy 過。唔係，你你你你會使 enjoy 大沙卡的 Queen 咯，大沙卡的 Queen 是啥物？W W W W。哦，伊來啊，伊來啊，得咯，伊來啊未？來了。 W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 。哦，Hello，阿朱講，Hello，啊，朱講嘅事啊，朱講嘅事。哦，樣個樣個樣個 Father Day、Father's Day 佮 Mother's Day 是無無相共。無相節的。所以樣個做樣個王的生日咧，就是 Father's Day 來，所以其實是樣個樣個。我見一節啊，就是 Mother's Day 嚇。當今啊？過啊啦。哦哦。轉節啦。哦。係啦嚇。所以 Queen's Birthday 就是樣個 Mother's Day 來。哦。哦，就是特別特別變的咯，是啊。無啦，樣樣樣樣個樣個 king 樣個 king 80年無變掉嘛。嗱，你是第十代嘛？特別伊伊個王的生日是定著的日來，毋是說講對了正正生日是做的著。啥物啊？伊個王的生日，上講阿公的 birthday 是 set 咧，無差不多到一個公，到一個阿公本好，伊本是。無無無無，對對對對，伊的生日。哦，對伊生日。所以換來換去啦。對，所以無你無你就頂頂早一個早一個王的，佢哋過身的日子就是 public holiday 啦，就變做紀念日啦。哦，特別早一個王真啊濟年嘛，哈，對對對，真正真正濟年。伊當今的王是毋是有一個後生，閣是一個查某，是 playboy，閣是 playgirl 來哦？欸，是當今做王去啦嘛，嚇！我當今做王去本身就是 playboy 啦，伊本身就是 playboy 來的。袂使講名人王哈，袂使講名為王哈，無論是啥王，袂使講名會丟臉哈。哦，要緊王啲王真是變成福建的，這我就是暹人。欸，你是到暹，你是講你是暹地袂使講王無好物件是哦？就對啦，袂使袂使，Royal Family 袂使，馬來西亞嘛是袂使的。哦，對啊，馬來西亞嘛是袂使，Royal Family 袂使講的。樣亞王的誒誒，小應該做 poster 搭到厝的，OK？啊，按呢 respect 呀，真 respect 特別特別特別，這個這這兜會無人 respect 的啦，因為這個這個伊伊欸，特別伊殘忍本的啊，伊愈愈網遮這網遮都伊哦。嗯，伊毋是好人啦，頂一頂一屆是好人咯，伊的爸咯是哦。攏在你看你看，攏欲看攏 framing 啊，欲變啊，逐擺頭一可能特別間12歲，嘅特別嘅變甲 view 我會特別嘅變的，誒 framing 你看伊 view 我出聲者。按怎？Hello，攏看，你看，攏看著清楚。我係骨水水。哈，你是水個。我講你不要 frame 啦，逐擺12歲特別嘅變起來拖伊中中直直，伊無插我 frame 按怎麼好？伊伊伊紅光伊面就是到底中中。啊，講是毋是紅款？是毋是紅款？哈，袂我麥誠遠嘛，你看，我麥袂春了。你特別你 camera，你 screen 遠，你 camera 會春哦。我 camera 的線誠短爾，就是。會啊嘛，你閣落來淡薄，閣落來淡薄。會啊會啊會啊，閣落淡薄。按呢？看你靚啊！一一對你換電腦啊！你看，actually 頭家袂歹，頭家 framing 是袂歹的，英國中是最好。攏看，這 framing 啊是把它攏起來錄音是個。你看，這這個啊頭家若是你欲較好淡薄吼，你較落來淡薄。你 framing 哈，是你去去淡薄哈，OK。但袂啊，毋對啊，但你小袂你頭砸著啊，等於。你，我就是講較落來淡薄，哈較懸，你 frame 較懸淡薄。我是用 center stage 嘛。啊啊啊！那款 OK 啊，那款水啊。center stage 袂怪啦，個你做個水水。然後就是我就講我落就諗換新嘅 iPad。啊，了，微話我嗰時說抄來抄去，根本抄袂著過，你看袂著你個嘅 framing 是按怎啊？係啊，真係。你毋知中啥物咩？你中了未未無夠中個咩？真係。你家己未看著伊，伊未 maybe 未看著家己啊。係啊，哪嗱？這是 P G 係。伊 center stage 未 focus 啦。伊無伊 center stage，伊有伊有 curtain 佇邊仔，頂意思。我我講聽做咩事袂？做咩事我我叫人中，你知道？你我欲做按呢時吼，還是講我欲做 framing？呀，是微微我出聲者。嗱，你看阿三拉沙 OK 嗎？你看這間歪這邊看著，哈啊，這邊較中嘛哈，所以你目睭是拍焦下，微微話我你看袂著中是佗落啊？就來就我錯啊！這。這來就學做人，這來就學人緊啊！按呢款啊。 lesson 啊，真正。欸，你麥無好勢，這個袂使講你麥一定無電啊，啥物？用 speaker 我聽袂著你聲，噗噗噗噗按呢，一噗噗噗噗按呢喎。欸，你拖清者，你看我翁送我的一個阿暗 LEGO。你翁送你來過啊？哎呀，這是篤篤的篤篤的吼。對，篤篤的。哦，等我看按呢。啊，啲篤篤真好食。啊，篤篤上地我笑到篤篤穩。 LEGO 的篤篤。欸，當然上地嗰個篤篤啊。有，無你我 app 有 app。特別當伊只貴啊嘛，係啊，篤篤先是。有有嘅咧。你這篤篤就是釣台的。哦。 Phuket 有嘛？這篤篤是釣台的。 Phuket 是，不篤篤是專門 tourist 是 tourist trap 啦，就是講。嗯。啊，tourist trap 啊，伊載都去別個位。我會記得，我聽講這 scam 啊，有影無影是到底我伊個 palace 是上地 palace 位的篤篤，特別招你去啊，毋知招你帶你去買物件，啥物彼個一種的 scam。買 jewelry。有影有影，我去過。你你我同你講，我去。無人講先。啊，等陣會話我對啊，會話我，你會記著啊？你會記你個人看著你的你的款是按怎啊？中中水水咯，當今。啊。我講我講我我我去上我去 Bangkok 嗰時吼，較濟本是坐伊 Grab 誒 Grab 的摩托。哦。 Grab 了就攬人啊，攬閃大波啊，呢。了咩？去攬人無啦，你看按呢款啊，按坐摩托爾咯。了了了，helmet 就臭味咯。無我共你講，because 無無 helmet 嘅，無 helmet 嘅，嚇嚇無 helmet。真危險，你真滑真啊真啊快。是講是講會較驚，是講。你啥物？無載嘛，有當時伊人無載。我你家己載，我你敢有了，有了。哦是啊是啊。我感覺就講較方便咯，你一個載你個面店的面頭前嘛，咱你免去坐 BTS 啊，BTS 本是你怪行行，咱個熱甲欲死。 BTS 毋是講韓國的話咩？你嘛是叫 BTS 嘛？Bangkok Transit System 哦。 Skytrain。哦，Bangkok Transit System。啊。哎，來講，咱講食是上帝食物嘅。是的，我是我係頭一條就是上帝，去上帝，逐逐人每無插你去叫叫雞叫鴨，還是去去 shopping 嘅時候，咪不好，你去上帝，逐逐人每是自家食嘅，我話。無啊，正剛去嘅時啊，真正去嘅時，我會感覺講，哎喲，我被當彼個鹹鹹的味啊，哎呀，鹹啊，尤尤其是尤其是伊賣彼個經濟盤燒的有啦，因為伊有賣蘆筍。伊隻胡蘿味啊！無伊蘆筍蘆筍，因為賣蘆筍。伊隻臭椒破味就是對。無無無，我 agree 啊，椒有一種的彼個味，我毋知，我知我袂曉 explain 啦。啊，這我無毋知是啥物來吧？只講是胡蘿，I agree。胡蘿加拍，無，伊是 bamboo shoot 來，有影，因為煮太冷的味啊！啊，伊 bamboo shoot 煮在伊個豬肉咧，吼，用彼個味的。哦，所以用只這個蘆筍的味，伊蘆筍味淡薄臭椒破，是毋是？係咪 bamboo shoot 但是蘆筍，蘆筍是 asparagus。哦哦哦，對對，唔是蘆筍，唔是蘆筍，啊，竹筍竹筍，sorry 講唔對，竹筍。竹筍就臭味嘅，竹筍係竹筍臭就鹹咯。伊伊人閣有用彼個 ferment 的，彼個彼個糊的。教我呢邊啊。哦，can 那個有的味啊，我想對我們食冇有的味。 fresh 無的，佮你講。有 fresh 有的，因為哦，因為番仔食也是個賣彼個啊賣。 rebong rebong。 Tapi 我知你講啥物，有咧有有咧無，你看伊人用用按怎 process 伊，哈，哈，有咧伊有 ammonia 的味，我知。對。臭啊！博士係哈。 Tapi 有人是見，按呢款的。欸，tapi 我啊，我無我無是講彼個味啊，tapi 我伊毋是 ammonia 的味，ammonia 味 OK，伊毋是 ammonia 味啦，伊味嗬是一種味你袂接受到的味啊。你行行過你飛來味欲嘔來味咯。 I think 伊人有用，了閣有用彼個特別的味啦，彼個彼個伊人的 belacan 啊，伊人鹹鹹的 ferment 的彼個，伊毋是葫蘆知哦，伊是一種的像個彼個彼個浸的啊，浸羹嘅。個來煮點上啊。嗯。啊，無毒的誒，彼個物件咯，所以有的人是袂接受咧無毒的物件。是了，怎阿超你講啥物味？是這個味啊？伊是你講什麼？竹筍的味。哈，竹筍的味啦，OK OK。無好啊，我是怪暑假，因為會使伊會食吧，我莫去上濟日。有時我頂到舊我 friends 去啊，去看來五六日來看咯，我嘛等時計，你食個計鹽。啊，你這無啥物件食。就是酸。對，because always end up 毋是菜食全部食物件。冬陰湯。是酸，是熱就是酸。你食是。伊有伊有糜，伊有當人食會捎的嗎？哈。我知，我知，但你若逐逐節目有彼個我去酸的彼個 component 咯。我去泰國是無睇無食鹹食的。你食咩食？你阿達嘛？你食老出嘛？我去食日本食。日本食我贊成，日本食真好食的。尤其是我去我佇拄學啦，我佇拄，或者你去食什啊食這個壽司。日本啊食。我 friend 食，我無法。哦，也是揀食什食，就特別食辣酸酸辣酸酸辣。食落邊，食落邊。食冬陰，食冬陰，哎喲！ Tapi 不是鹹本啊，特特只食冬陰啦，你鹹食不是鹹本的。Tapi 我袂食到只食冬陰。Because 我去暹地吼，我本是逐逐年去的嘛，上個啊。哦，我毋知你是想想想去本的。 Tapi 我我我逐逐年去咧是 because 伊人彼邊的，伊人彼邊的 fine dining 哦是真正好料的，你知無？了比咱 Malaysia 啦，advance 誠濟啊咯嚇，了閣閣不要緊哦，伊伊的價錢呢是差唔多，本是成個人 Malaysia 那款啊，OK。嚇，了所以呢，你若是講愛到 Malaysia 食，你就多好去。大Bangkok 咯嚇，那款，所以就較濟呢，我去的是去去揣伊 fine dining 來食啊。你亂怎知人怎揣啊？你你本地 Michelin Guide 啦。欸，有 Michelin Guide，啊，啊無你就是彼個有一個排行榜啊，那款的嘛 Asia Best Restaurant 啊。哦，啥物 Trip Advisor 那款的物件嚇，伊伊伊有一個，有一個。哈咪就是，哈咪啊啊，保險啊，招你講咩？你去食迄個 J 塊，J 塊我食幾若道了，我 suka 我 J 塊啊，我 J 塊啥物啊？J 塊 J 塊無傷濟人，我聽講過的，你共我講。哈，D S，聽過過的哈。哦哦，伊是伊係真百個這個這呢。哈，物件咧？每日單下底3點鐘咯。啊，OK，我我共你講，我無我頭去古早時會做 reservation 了，就做 reservation 了。未做 reservation 是，不如這九個月我的 tactic 是早起早起6點幾要去排隊啊，伊10點開，六點幾去排隊，6點幾排到7點幾的你就會食得到 before 3點。 Oh OK 咯，嘛去排。你在 Klook 啊，KLOK 啊，吼，伊上個，伊有上個，伊有上個，無，這奧出啦，還是這奧出啦。會會使會使講訂人排隊的喎。會，係你 Grab 你使叫人排隊予你。叫咱講800咧，你予人予人你去排隊咧。啊，係咯，特別予人去排隊咯。 Tapi 我食見到感覺真好食，我 suka 去啊。我是 rasa 著，按呢款物件，按呢款你敢若艱苦食著物件，我是無愛。我無食。喂，我我是想，我我是如講你是了咯，無通食著， tapi 我感覺著吼，我會去別食，maybe 無伊啥因為好，我免了，我一點聲是是。我 tapi 伊食 special 的喎，伊會你無食過意思。你無食過煞轉？That's 你食過後，你 feel 到你大啲想，你是想，有可能本啊。特別食了嘅點聲我未做，你看你物件。喂，成日做使你講係咪6點早起你特別去擺了嘛？4點整整特別去擺了。 OK 嗎？哎喲，我早去擺擺個 number，日到早幾點搞啦？你就是若是講 OK，就就去成日朋甲朋友啊講話，你擺就就 OK，我我係。咩咩咩，我氹落去咯，你學我500我擺咯。我擺你自擺咧，你我冇啦，咁換呀。無咱做者去啥朋友來看 OK 拜拜嘅。若是講我了嘅點聲，我 already holiday 我點聲就是只悠閒嘅。我就去了你坐排隊點聲，我是袂哦。就講我感覺好食嗬，本是無了嘅點聲來坐好食。因為我是為了欲去食個去嘛，然後我就是哦，你知，所以食是對我來講誠重要嘅嘛。你 trip 是為了欲去食下咧啊？對，無啥人去食。欸，我講聽，啊，那我隊路是好咯，你去排隊啦，我去食哦。會使500。會使會使我好你，五百八是幾鐳？五百八是幾鐳？我講五百八是500塊。是70塊，七啊七十。哎呀，你辦幾年唔要緊啊？ 20塊美金嘅好事。啊！一秒就辦幾啦？一秒嗬，應該是這個來3800、4000、三千八啊，三千八一度頂，三千八。伊個真百千四。伊個真真白真濟哦，你睇真白真軟嚇。突突脆嘅了是真白啦。哦，你好。你我你講我毋捌食過真白咖喱，是免白煎殼嘅，你知哦？個了是突脆真白。係啦，係你突，係你突，係你突，突突突，係你突咯。其實包，只個你你一粒。我有一個食的的問題，予溫州佮彼个啊啊啊。就使。我去我1900的時啊，我去彼个合齋啊，我看著一个啊，彼个 street hawker，伊扛一個彼个物件，反扛扛扛啊，伊是卵來，了伊想一個灶，伊彼个卵是啥物物件佇特別，來，我愛買，我閣毋敢買。嘛是卵咯，你實你實 actually 嗬，個無食食卵配飯喎。呀，對咱講隻 luxury，只對咱講隻 luxury 食卵，了配飯，食這些人哦，是一餐一食，是一食一餐食兩餐是一粒卵，然後一包飯啊，就。哦，特別伊卵毋是炸的啦，伊是煮的哦。because 我看伊有一個炸的。啊，伊煮的，煮的，伊煮的。伊煎吼，伊哦是。無無無，伊一粒的卵係去伊，你啥個人煮咧，煮豆腐只，煮豆腐係炸只。哈哈。伊是喺下對面的對。哦，伊是 roast 的卵咧，特別白白殼出來成個 hard boiled egg 呢啦。 Yes。哦，茶米粉來啊，茶米粉啊，茶米粉來起來起來講伊，伊去上地欲去叫啥物菜啊？啊，感謝感謝，當今我知啊。我來了，哈，哈哈，我我茶米粉，你去上地啊，食物件啥物物件，叫欲去食？我去上地吼，蝦米本食嘅路邊食甲 Michelin star。了後，你介紹我食 Marine Crown。我古古早吼，我共人講，當今這擺吼，按呢艱苦食著吼。古早我去食的時吼，我下晡去吼，是根本規間店是無人的，所以我無啥個。因為彼時伊閣未舉著伊 Michelin 個，所以彼時我去的時吼，我3點去啦，規間店干焦我插我共插幾條兩個人。因為誠貴的事。啊，actually 伊是誠貴，tapi OK 啦，但無啦，袂使講伊誠貴，因為我感覺伊的料是值的，啊，是講。伊個工咧，我袂使講伊誠貴，是講伊的價錢較懸。哈。啊。然後當當今，你無感覺到，是講來說講當伊趁的 Michelin star 物個頭啊吼，你對做別人應該是會抄伊功夫啊嘛，所以你去別位應該會食到本來差唔多，無夠100分來講，你80分好。哈。有別人愛做伊的 crab omelette。哈，做袂成。位，較早我有叫石去食物啥物啊？對對對。農林礦啊，農林礦，伊邊有做，差不多，還有無？特別要做出來的 quality 袂像共伊的。袂袂袂，你一個大，你係個啊，間啊，上面介紹的一個大，了，這個這塊有影是真正好食咯。人去排隊我去食 OK 啦，就使去排隊我哇，你500你去排隊我 OK，然後我去結個 hotel 講 OK 來啊，落來啊，hotel 落來去食。我阿張我 charge 阿張是我 charge 500 USD 哦。我那我無叫你啊，就是我無叫你。我就是就是教就使講講就使，就就是500 USD 啊。你看咯，來看來看你咁正氣嘅落去。當時來講是，當時來講到要啊排排隊，你我我一千我買啊，買排路啊。啊無對吼，啊無對，我共你排隊，啊不食物件嘛，你包括了咯，咁樣。嚇嚇，你講咩？伊講你叫你請伊。啊！哦，你叫開喙叫我請，我就咪請咯。你無佢叫我請，我請咯。誒，就使啊，不如幾類下，按呢款去食幾類下。上本無去清事，清清事咯。清事了。清事是馬來西亞的我們來吧，都。我們咧清事，我我朋友早就家去食，早去伊伊8點9個字去排隊，也就20號，但係大概12點較趁坐落來。啊，是你看20號。單12點你誒，你 weekdays 咧？weekdays 就較少人。上本咧，OK，我講一禮一禮一禮拜無開，拜一無開，拜二無開啊，啥是兩三日無開一個禮拜。哈，清事嘛，183塊，馬來西亞。清事200塊咧，差唔多。我古早食是800，我食是800。然後到尾一千千二千四啊，然後又又只是唔好食，你知哦，又除了你又大冬陰啊，yes，大的是 hidden gem。伊個 drunken noodle 是真正好食誒。嗯，咁樣，嗱，比如我同你講，大冬陰好食過 drunken noodle 姐姐。大冬陰，dry 冬陰好料，stir fry 該好料，該好料呢。誒，你我無食著，但係我感覺伊 drunken noodle 真正好食。呀，喺你度。 drunken noodle 係咩嚟？explain 啫。伊是河，伊是差唔多是河飯，佢一炒咧，伊是係木椒，伊炒一香的了，哦。伊差不多上加大來炒大板的那款。嗯，對，河飯咯，河飯。哦哦，我我識大家咧，上個咧八絲八絲油那款八絲油，八絲油。哦。無啦，伊是八絲油是八雞毛，八雞毛啊。八絲油啦。無啦，八絲油就炒粿條呢。 No 是 no no no，粿條加加薄嘅，伊是八絲油來，八絲油。伊是大板的呢大地。伊是河飯來，河飯來，啊。大。大板的呢大地。哦，大板，OK。 OK。我上食毋是干焦冬陰了咯。嗱，我講俾聽，啊，講俾聽，特別好，誒，我我我食誒當今我家己出來煮的咧，上食是煮的咧咯，我食隻 basil 時，所以我食咧，你叫咩？卡泡卡泡雞，卡泡母。嗯。母是咩嚇？母是杜拜嚇。杜杜啊！我特別想母應該是烤嘅對啊，雞我會曉。特別母我想講母嘛是嘛是牛肉咯，特別毋是。咦，牛肉是叫咩嚇？我都猜嘛。個萬通啊，個萬通。九萬雞。你咯你啊！你句啊，這你這無。誒，你人無講，你人無講上地誒 export 去外國，伊人。夠夠 export 去上個英國呢，較較較辣，嗯，較奇怪、較來路的物件，你你人知無？上個煎煎咖喱咖喱的，辣芽啦，善糖啦，炒咩啦，按呢款的。啊啊，有，你會買做成個 snack 嘅 packaging 嘅就，你會買 import 你咪 Mason 啊，真正貴嘅啊，是上地 export 來的。我毋敢食，所以我無食。伊雞路邊無賣了啦。伊雞路邊本有賣，上加啲個。我你幹嘛食雞路邊啊？是你幹嘛食 packaging 嘅咧？伊味啊，真正芳啊！伊炒甲番椒、鹹椒佮蒜頭的啊，你味著啊，哇！真正。這你有食啦？你你做予你枵，特別你碗爾，你看著伊的形爾，你知哎喲是善糖啦，我嘛食。喲！講講巧克力好食啫無？啊，巧克力，巧克力好食啊！啊，按呢最最炒冬陰味的啊，芳芳啊。我捌聽過本，我食蝦。是講你。樣我是我捌聽人食過，是講講講，你食的時你莫看你食薄咖喱咖喱，特別伊講有當時吼，你食了的時候，你知有時食了，哈，伊的跤會刺會掉到你喙皮內面，你知？你直接夾出來規支跤。哦，袂袂袂，你會食著伊毛嘛？我我直直時候就講炒物件就袂食啊，你食講伊腹肚 burst 到你喙彈出來時啊！ Oh my god! Okay, enough. 呀，無 burst 出來是有糖啊，後面出來。咦？所以 that's why 你咪你咪俾彼個 package 好勢，到底你清氣啊嘛啦。伊伊袂成，你是講伊伊伊垃圾直爆落去是伊腹肚破出來，伊是個湯到包漿啊，大家都知咯。唔是湯啊，伊有個了伊個 baby 個了入邊個了走出。伊咁一問到熟個食，你跳跳蝦。哦，係你食食蝦咯，你無時一樣殺一樣殺好起來，學咧樣蝦。係物件係芡芡一，一切切切切，伊係係你係 lime 係你嘢。我看到人嘅 TikTok 按呢款食，你人有有人食過哦？我我唔捌食喎，baby 我我我我真正愛我我欲 try，特別我我是我記你我一個人去啊，我我頭先阿蕉講嘅係你跳跳蝦，會跳跳跳嘅。我毋捌食過。我只食過，伊是 salad 來，你跳跳跳的蝦。我我食過彼個雙膽蝦，彼個青的煎的。對。哦，欲咬啊，你別咧。哦。一隻做一隻雙頭咩？雙頭是是彼個 papaya salad 啊。 papaya salad 咪有 different different variety 嘅煎嘅醬啊。有咧炒的煎啦，有有 fermented 的糊啦，咧有有係鹹仔卵啦，有嘛浸嘛浸的。哦。我食愛食，隔了無食愛食，敢若菜爾。啊，我是講。你食敢若敢若木瓜爾。啊。攏愛食彼个湯吼，攏會使食食彼个有一個散散的小碗，彼个是用煎甲規个咖喱咖喱的，所以你袂講 OK。這這個這物件食，按怎欲食糖呢？protein 嘛，我都毋是，我都毋是食。 Yeah. 我都毋是食。誒，healthy protein。 variety 嘛，規隻食啥的物件先嘛。誒，特別我見你只攞嚟 protein 食慣。來來問阿陸君姐，你 protein 食慣咩？無，你看，對對對，你 produce protein，你特別是我係看看是按怎款呢？你按呢這百項去食，啥物事你欲就欲去食。無，是這較 green 的 protein 嘛？伊會伊伊是講你你需要你欲食相相的 this same amount of protein 來講吼，你會 produce 咧伊糖吼是食少 energy 呢？你會 produce 加生卵，乃是伊 energy 較懸。特別 carbon footprint 較 carbon footprint，這是 carbon footprint 本。你若是欲食牛呢，你你就熱熱這 carbon 啊，個草啊，水啊，你若是欲食食你款的成個草莓還是啥物啊，是較 green 咯，伊伊無伊伊 carbon footprint 無計呢大啦。是講咱無關係呢，但是咱有關係，咱 OK 啊嘛。是我我無關係。是講你被逼你啊，我俾人他咩講啊？你講咩？我都唔是劍你虎，我諗住他咩講？又是劍你虎。啊！你是去食煎肉的誒 omelette 啦，你。對啊。好命人。我胖我胖去啲 jungle 嚟時，我過來食你炒米飯。誒，按怎講啊？誒，人人講蝦，誒，人講蝦是太甲抓咋，我嘛是食。我食 freshwater prawn，我食是佇江那邊，你咪食，無食海，食 freshwater prawn。誒，好食咯，上帝 freshwater prawn，誒 prawn。prawn 不啦。誒，落好料，落甜啊！食 man man mango sticky rice 特好食。啊，打頭蝦。伊他都打頭蝦是，我會記，伊是正水蝦吼，了伊行來，伊我我去上地是食啦哈，我是去巴達亞，巴達亞是 South Southern 的咪對，我因為我我有厝內人有親戚佇遐邊，了我咪去邊食。你是 Southern 巴達亞毋是？啥物件？巴達亞毋是 Southern 咩？巴達尼是。哦，巴達尼，sorry sorry，no 巴達亞，巴達尼巴達尼，yes，that's right，巴達尼。巴達尼是產食肉骨茶。哈哈。巴達尼為吼，伊是用用開店啊，所以伊的厝吼，伊的樓跤有賣彼个啊啊正水蝦 barbecue 的，你只味著伊味啊是誠芳的，你知？你伊是伊是誠簡單的，伊蝦是下落對烘爐位去炭，燒燒燒燒啊下到一大半下你，然後伊有彼個鹹的彼個像 lime juice 啊，有有十個布隆有。嗯，彼个甜甜水水啊，哇！出啦叉，真正好食誒，免半項啊！你直頭勻落去呢食呢，甜甜甜嚇。日啲是啊，Muslim 的泰人、泰國人，Muslim 的泰國人講咩？嗯，巴達尼。日啲日啲是啊，就使毋是有介紹彼個 buffet 啊，哇！伊食伊打頭蝦打落去，打落去。打落去。到這個咯，上地啊，咯，啊，上地啦。 Kilometer from Bangkok City。伊一被一 post 上彼個 group 內面嘛，咧我嘛對了去咯，哇！而家是食甲你哦呀，食甲是毋是啊？哎喲，哦，得，你看一道的鐳啦，你會使叫叫叫叫甲你飽。哦，哇！有甜啊，閣有啥物甲了？欸，咱一道吼，我都介紹你嘛是好食雲吞麵吼，係真白的，真白的雲吞麵，雲吞麵。哦，哈哈哈哈，這真白雲吞麵。欸，不知咱，不知不知我對攏攏攏攏，我對馬來西亞時啊，啊你這做袂啊，這做上逼啊，欸，這做啊對是咱咱做一個 trip，咱加加 maybe 四日的哦，三四日，三暝叫我減啲㗎，三三唔捌去曼谷的。這水？我減啲㗎，三三唔捌去曼谷的嘅安怎？啊！我毋捌去，我有影是毋捌去，我哈物我是山北溝來，我哈物物哈物位本毋捌去的。我欲去，我欲去食，我欲去食，要緊啊！大，我我學到談放西，你看我這這食飯，這食飯，食飯。OK，啊，結束啊。就使就使做導遊。嚇！無啊啊啊！坐人去食爾。嚇，對啦，你是擺，你去看 show 咯，然後去看大個 show。無我去，我一幫 show 啊。我我我買看去 shopping。嚇！欸，我這幫就係用嘅 politician 呢。嚇，什麼 politician 啊？伊伊用用馬路選哦，對對對對對，會經出來啊，袂到底馬路，一轉到經出來啊，袂。有幾若個，除了畢達以外，閣有幾若個個。啥物物件？啥物物件？樣你講伊 politician 緣投吼？哦，等落來，我看 search 啦，我看名物按怎 search？畢達。是我我今日有想。台。我退咯。過另外一個個。我愛講一項物件，我爸古早去曼谷咧，古早是啦，伊到叫雞，毋是，毋是，食 N O，毋是，嚇，食狗。喲！Oh my god！食 high class cuisine 啊，伊會請咧一個 lift 入去啊吼，and then 伊帶伊舉伊伊 lift 舉 lift 一舉你車去去彼 parking lot 咧，正 high class 啊，食狗腦。喲！係啊。呀，係酒的對。伊的彼個哈，哦，狗是白的彼個。哦，挖掉呀，挖掉呀！Oh my god！這個，啊！你我當佢，我當變做我去叫雞，我十本呢心疼，當佢我去聽著食狗，我咁樣叫雞啊！早是啊哈呢。咁難啊！嚇，咁樣咁難啊！ And 伊人閣叫叫也彼個老狗囝咗，because 伊人講老狗囝，because 老狗囝伊較少年啊，伊身軀較無按呢 toxic。哦，shit！這個我這個。這個都應該講啦，按呢濟物件食，做咩事食按呢？啊，早嘛，古早古早時啊。佢哋無 ban 了。 OK 啦，OK 啦，其實 exotic 啦。 I think 究竟應該是 ban 個。係咪九蚊雞？食咩？九蚊雞？烤燜雞，同埋啊挑梅啦。梅啊！要看烤燜雞這物件。哦，啊欸有麥，你麥 OK？ Sorry，我我唔知喎。九蚊雞，九蚊雞，九蚊雞啥物啊？小飛機。嘛雞背咯，雞背啦，雞背咯，對啦。雞背是背來，烤是背來。哦，菜花。哦，雞是雞，母母是。母餅是我的 favorite，母餅是我的 favorite。我哦，我知，放工彼個 pork cheeks。無毋對，彭工不是毋是pork cheek 係放工 pork 呢？母餅毋是彼個放工 pork，母母是牛，母是豬嘛？我知，母是豬。餅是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 餅的意思啦。啊。哦，你攏看我的我的 profile picture 一個糖吼是真正好食的。 OK，我我買換糖，我買我買食的數數。我咧砂菇砂菇呀，毋是，這是小碗來，毋是砂菇碗來，這是小碗來。哎喲，一個一個物件吼，actually 我感覺，我感覺上帝做甲真正好食的吼，actually 是啥物就是樣的 vegan food。哦。嗯，我佇上帝食著的 vegan food 吼，有影是真正真正好食。Even though 我是我是我較察覺著，我兩人是 actually 我是較食肉的人啦。我毋是講哦，伊種食菜食菜啦，特別我去到上帝食吼，我佇伊的毋是 just vegetarian，就是伊的 vegan restaurant 做，伊的物件有影是真正誠好食。嗯。哦，炒米粉，你食這個小我咪是啊，有味素的，伊味素是啥物物件？這個無，這個無，這是啊，這是阮吼，伊無啥物味素的，因為伊已經煎甲誠咖喱了，我伊成日食，就講鹹咯。哦，所以伊是成個成個食成個 snack 咁款的吼。嚇，我 share 你你加這其實伊有伊接的喲。無無接的，這個是大大咧，因為都可以呢散嘛。伊就是有接的嘛，你食咧，你知有一種嘅你肥肥的湯啊。無啦，伊鋪油了啦，鋪油了。砂鍋湯。欸，我 share 予你看，這個我翕的。啊。等下我看一下啊。嗰層物件講到什地吼，嗰層物件到底在倒欲去的就是伊的 Seven Eleven。哦，我聽過本。 Family Mart 啦。伊個 convenience store Seven Eleven。 Seven Eleven。 Seven Eleven 啦。 Seven Eleven 什麼什麼物件，有食物件，物件用物件。有啥物 slushy 啊？無，伊通食 sandwiches 啥物的款呢？Cheese toast 哈，cheese toast 較出名。 Yes, cheese toast。了伊有食一彼個彼個。物件不多要的啦，你做得起。哦，其實阮通食吼。嗯，伊有新鮮物件。伊食啥是古早古早是有 burger 啦，伊 burger 吼了嚇，了伊伊予你彼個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 肉咯，一個咧，彼個 patty，了予予落地，了伊菜吼就落去硬，你就哇，所以食硬食食 sandwich 硬食這菜，了又食這 sauce，了較辦是無咧，一出了一頭 ready made 了一頭。哦，一白一白個啦。對。哦，你可以買條 marijuana 的水。哦，marijuana 的水就是講，伊是 cannabis infused drink。 cannabis infused water。哦，你食你食。 marijuana 佇上地是 legal 了啊？I think so。對對對，legal 了啊。所以期間所以 massage massage marijuana massage。嚇？按怎啊？marijuana 是 massage 是，伊是用伊伊 oil 來。哦。做食臭味咯。你係你縮個個篤嘅，阿阿 John， Hello，阿阿 John 阿 John，稍微食不有了。哦，啊，豆嘅豆嘅欲走吼。啊，我知啦，知啦，我我幫拿，我我聽個 house。好，OK OK，Good night。會到明晨會聽。拜豆嘅。了，拜。彼個彼個彼個 marijuana massage Hello Kitty 啊，body 會按怎？毋知 relax 咯，maybe。是 help 到 relax 啦。哦。感覺 massage 人點你掛你掛口俾你你 bubble tea 嘛是 marijuana。嚇！對對，我捌看過本，對對。因為看，因為每女的每女，你袂是 normal 咧，還是你袂啊？彼個我捌看咧 YouTube 的人哦，伊去 order 的 bubble tea 是每女看袂 normal 的，還是還是有 cannabis enhance？哎呀，我毋敢啦！你轉的時可以馬來西亞的馬大味著，飲著飲著，好你著掠。你好像是調調你頭毛的哦。哦，是尿是毋是？你會頭毛，你會增加，個了，你若是你會你會 cannabinoids 佇內面，你會會啊。到甲3月日本時會出來，佇你會頭毛，佇你會增加個了，我毋敢啦。你話我你講欲予阮看未？嚇，你欲 share 未？欸，袂聽著你，你 mute 掉。哦，佇拄個佇哦。有。我按怎去 share share screen 啊？這個。 Yes，我個佇。會得 present now 誒。我我頭一道去 Babylon 的時陣，也是話 jaw drop 啊。 Allow 了嘛？你看著未？無。都去啊，都去啊。都去啊，拍算啊，特別有新的了物件。啥物是 Babylon 啥物來 club 誒？這個有哦，捌咯。 Bath house 嘛，成個都在佇 bungalow 內邊的。你有 share screen 啊？未？我 share 啦嘛。無看著，閣是看著你緣投面爾。等下我出去啫，所以你第一道咧吼，伊說 off 掉啊，我袂啊喎。咪，你 present now 就欲經到就 Windows 哦。 Present now 就是咯。等下我看。 OK，可可可等了時你話了，咱會看大家 single entry 去去上地去落久，我去到第久18日。哎喲，按呢久。嗯， 18日是久，毋是去2禮拜，十八毋是去兩禮拜。哇！我我抽頭2禮拜。哦哇！你是逐逐逐只食上食，你去出面個食吼？係啊！你學得有半是大上一間？我是食甲困啊，食甲困呀！即你學到你學到是上一間是吹無上位無上位大？你毋是去辦公啦？哦，你蹛一個位嘅。我我暑假去邊蹛甲上家，我是蹛彼邊嘅。 local 咧，哦，我做咩事我成日成日我我做咩事我直直欲對啊，嚇，就是我我 enjoy 彼邊嘅 pace，彼邊嘅生活，伊嘅 surroundings。So it's always full of surprise 嘅。我一年入邊去啊，第一兜是六兜一年咯，一年去六兜咯。哇！我無咗個欲去啊嘛。啊，你看，佢哋是做 residence 無相。欸，咱有厝嗰邊啊，我去吹來大。 presenting 啊，睇下。會會啊，看著啊，有我看著，伊聽著啊。啊，看著微微娃娃 presenting 啊。我看著你 desktop 咯，當然。大陸是路誒。特別特別伊麥 mute 掉個機麥 mute 掉。啊，仲啊仲你買，啊仲你夾你夾80千 USD，你去買一間一間 studio 呢，予人咯，了予人予人 benefit 所變好叫人去住免鐳。你想我你想我 enjoy 我就對伊。愛鐳辦伊辦伊。未有，我無鐳本啊，80千。我欲問住佇馬來西亞的大家，你捌去暹地去買藥無？有人有人過去去買藥，因為較便宜，tapi 藥毋知是正的還是好的好的。 OK，我買藥你有買幾若項物件？頭先我嗬，細細去我是買什麼藥粉？彼個只不多。什麼藥粉？哦，啊，這幫他票他票，這幫藥嚟講有毒了，然後我無買。啊，有毒啊！無啊，Viagra 出的時，我聽著有真正濟馬來西亞人過去去買 Viagra。啊，他票上買藥粉上。哦，Viagra。了。哦，Viagra 便宜，because 樣家己出樣的樣的。哦。毋知有好無啊？毋知有好無？OK 啦。伊叫咩票？伊樣叫咩？Sigra。 Siagra。是意大利啊，意大利咪貴。 Sigra。哎，你我一粒幾鐳？大哥，大哥 bra。一盒一盒500個，四粒。四粒500個。沒有500個呢，250。哇！按呢真正貴咯，上來78。哦，500個就上來78八八八，我毋捌喎，我毋捌。 30塊咯。三四十塊。喲，四粒 OK 啦，三四十塊 OK 啦。四粒。我點半鐘啊，點半鐘啊。 MG 嘛。欸，我個講上帝物件，我梅亂的是，伊有一個成個當然真興的，彼個。啊 drama 特別伊是做 only 敢若是做彼個 gay character 呢，伊毋知叫啥物，P D 啥物啊？P L 啊，L P L P L P L 啊，B L boy boy love。哦，我就是欲知個意思是叫咩 B L 啥物意思？啊，boy love 啦，B L 是 boy love。啊，阿阿這個我本來啊，按怎你寫我毋知喎。我毋捌聽過。 OK，應該點？嗱嗱，OK，我 try to explain 應該點啊？看下知，伊當叫一個啊，伊真真正大 industry 嗬，就是樣做成個 web series 安呢款啊。了伊個了是啊，character 個了是 gay，個就就 gay 誒 character falling in love 啦，係咪叫？love story 咯，gay character。 Actually，咩樣冇無講 identify as gay，just like 你款嘢啫。哦，也是講，哦，OK OK OK，所以無 label 啦，就是 anyhow 是伊把伊內 character falling in love 是查埔的，就是對啦。然後這這 straight 誒，查某本這小伊的 series 的款就，你你叫做是欲看你去當揣 Netflix 還是啥物？I think YouTube Netflix YouTube 無啊？你揣 BL 啊，BL series 啊？ Bangkok Love Story。哦，Bangkok Love Story 別怪叫 BL，伊毋是 Boy Love。無無啦，BL 是 Boy Love，日本來，日本係啊，我是無揣啦，無，若是無阿公我無興趣。你是 Grandpa Love 是 GL 啦，你揣。你是學生的啦。因為是是俾放假來 BL。大人的，伊是個了你十幾歲、20幾歲小小。知知嘅。等陣，攏講係咪邦加拉來嘅？這是伊個伊個 Boy Love 的 origin。伊是 from 佢 Boy Love 係講 Korean 日本的 manga，日本的 anime，彼個彼個彼個日本的彼個 comic。哦。哦，manga，我想你講邦加拉。邦加拉。我一陣你講邦加拉，我說哇，伊個 trend 就是對對對 Bangladesh 來的呢。controversial，所以我是邦 manga。 manga manga。哦，manga。能加啦，能加啦，是講能加。我我看是啊，伊是講做咩事，伊毋講是 gay 咗，because 有個有個國家袂使嘛。哦，I see。伊無講，right？所以伊嘛是較用 distribute 咯。 I see，我捌聽。伊個講是 gay 啦，啥物鬼啊？有個國家就 ban 啦，就 ban 啦，所以伊咪講咯，所以予你家己。你們無 rainbow 嘅。啊，rainbow，啊，講到 rainbow 就杜蘭咧，你 swatch rainbow。Anyway，啊，so 誒，咱上帝彼個啊，微微娃娃當當差唔多兩點鐘，微微娃娃會 screen share share 掉無呀？伊 share 個到落去，share 個去上帝啊落去。好啦。被攤看到，I think 伊無無寫掉吼，伊閣有多真哦。按怎會成啊？微微娃娃，走去啊，走去啊！新加坡了。伊無佇遐，無佇遐。OK 啊，那咱講到這邊先啦。誒，我我閣閣另外一個話題個嘛，了嗯，感謝，咁嗰隻話題咧，攏應該應該會講嘅。哎喲，時間時間愛睏啊，這。未啊，愛睏啦，就愛睏啦。我嘛在8點欲去飛機場。我去佗？我欲去 KL 嘛就去。是哦，我想你去上地。嗯，我嘛在對邊咧。我嘛在對邊咧，你等到到。我你毋知啊，只要毋知讀到落陣時，伊報時是噔噔就可到新加坡，嘣到邊咧，噔到上地，噔到日本，噔就毋知無上無上位嘅喎，伊伊數好了。是報嘢嘛？好聊咯伊。OK，講到這先，感謝各位聽眾收聽，感謝 Clubhouse 的朋友們，了後有啊 Google Meet 內面感謝，下禮拜咱會再見過，佮講過無相嘅話題。OK，感謝，拜。 OK，拜拜。 Clubhouse 上邊嘅朋友到這邊誒，頂個禮拜無看到訂看訂聽到這邊，但係這邊另外一邊嘅訂是對會啊訂，毋是 sorry，頂個禮拜無看訂，必須到這邊訂，然後這邊啊訂看訂聽訂，然後 subscribe 過也是訂就正了，伊會通知你現條錄音嘅時候是出新嘅，必須對通知你，感謝個會請講，拜。